ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တော့ဆက်ရောက်နိုင်ပါဒီတစ်ခေါက်မှာတော့စာရေးဆရာမင်းမြတ်သူရာရေးသားခဲ့တဲ့ရွှေလင်းရုံဆိုတဲ့ဝတ္ထုဇာတ်လမ်းအပိုင်း1ကိုတင်ဆက်ပေးသွားကြပါလိမ့်ကဲအစီအစဉ်ဆက်လိုက်ရအောင်တညာတနိုင်နယ်မျိုးလေးတစ်မျိုးရှိကြားသုံးငေါလို့အမိတွင်တဲ့စားတော့ဆိုင်ကြီးမှာလူအများနဲ့စီစီကားကားရှိနေပါတယ်ကြားသုံးကောင်စားတော့ဆိုင်ကြီးဟာမြို့စုံမှာရှိပြီးအုံနဲ့ပြုလုပ်ထားတဲ့သုံးထပ်အဆောက်အုံကြီးဖြစ်ပါတယ်။အဲဒီစားတော့ဆိုင်ရဲ့ပိုင်ရှင်မှာတရုတ်တထေးကျင်ဟွတ်ဆိုတဲ့သူဖြစ်ပြီးတော့အလွန်မဲ့အလှပကြိုက်သူဖြစ်တာကြောင့်ညအိုရောက်တာနဲ့ဆိုင်ရဲ့ပတ်ပတ်လည်မှာရောင်စုံမီးများကိုထွန်းညှိပါတယ်။ဆိုင်ရဲ့ပတ်ဝန်းကျင်မှာရှိတဲ့တစ်ပင်များမှာလည်းမီးရောင်စုံများကိုထွန်းညှိထားပါတယ်။ဒါကြောင့်ညအိုရောက်တာနဲ့ကြားသုံးကောင်ဆိုင်ရှိကိုဖျက်ဆီးသွားလာတဲ့သူများဟာဆိုင်ကြီးကိုငေးမောမကြည့်ပဲနဲ့မနေနိုင်ပါဘူး။တရုတ်တထေးကျင်ဝတ်ကလည်းအစားတောက်နဲ့တွက်ဖက်ပြီးတော့အရက်ကိုပါရောင်းချပါတယ်။ဒါအပြင်စီးပွားရေးအကွက်မြင်သူဖြစ်တာကြောင့်ကြားသုံးကောင်စားတော့ဆိုင်ကြီးရဲ့အပေါ်ရက်မှာမိမရွှေများကိုခေါ်ယူပြီးကျွေးမွေးထားပါတယ်။ဒီအခါပျော်ရွှင်လိုသူတို့အတွက်ကြားသုံးကောင်စားတော့ဆိုင်ကြီးဟာနတ်ဘုံနန်းနန်းတမျှဖြစ်နေပါတယ်။ဒါကြောင့်အပျော်ရှာလိုသူတို့ရဲ့ပါးစပ်ဖျားထဲမှာကြားသုံးကောင်စားတော့ဆိုင်ကြီးကအင်မတန်မှကြော်ကြားနေပါတယ်။တရုတ်တထေးကျင်ဝတ်ရဲ့အစီအမံကောင်းမှုကြောင့်ကြားသုံးကောင်စားတော့ဆိုင်ကြီးရဲ့ကုန်တရင်ကလည်းအနီးနာမျိုးများတို့တိုင်အောင်ကြော်ကြပါလေ။ထိုအချိန်တုန်းကနယ်ချဲ့အင်္ဂလိပ်အစိုးရလက်ထက်ဖြစ်တာကြောင့်မြို့အုပ်အရေးပိုင်းစတဲ့လူအများဟာကြားသုံးကောင်စားတော့ဆိုင်ကြီးကိုမမြင်ဟန်ဆောင်နှားကြပါလေ။သူတို့ကိုယ်တိုင်ကဒီဆိုင်ကြီးကိုတွားရောက်ပြီးနှက်စည်းဆိုင်ုံခန်းစားကြပါလေ။ဒီအခါတရုတ်တထေးကျင်ဝတ်ကလည်းကျေးဇူးတိတက်သူဖြစ်တာကြောင့်နတ်ဘုံနန်းနန်းတပွဲပျော်ခြင်းတိုင်းပျော်စေပါလေ။ထို့အတွက်အခါချင်းငွေတစ်ပြားတစ်ချမ်းမှမပေးရပဲအိမ်အပြန်လက်ဆောင်ပဏာများတော့မှပြန်ပေးပါသေးတယ်။ဒါကြောင့်ဘူရိုကရက်အရာရှိကြီးများလည်းကြားသုံးကောင်ဆိုင်ကြီးကိုမမြင်ဟန်မကြားဟန်ပြုထားကြပါလေ။ကြားသုံးကောင်စားတော့ဆိုင်ကြီးရဲ့အောက်ထပ်မှာတော့အရက်နဲ့စားတော့ဖွဲ့ရများကိုရောင်းချပြီးဆိုင်ရဲ့ဒုတိယထပ်မှာအနီးနားမျိုးများမှလာရောက်ပျော်ပါလို့သူများအတွက်တဲခိုနိုင်မှုအခန်းများရှိပါလေ။ဆိုင်ရဲ့အပေါ်ဆုံးထပ်မှာတော့ချောမောလှပတဲ့နတ်သမီးလေးများထားရှိပါလေ။တရုတ်တထေးကျင်ဝတ်ကတော့ဆိုင်ကြီးရဲ့အပေါ်ဆုံးခေါင်းဘိုးပေါ်မှာတီးခြားအိမ်ငယ်လေးတစ်လုံးဆောက်လုပ်ပြီးတော့နေထိုင်ပါလေ။အဲ့ဒီအိမ်လေးမှာတော့အိမ်ရှင်မှမရှိသေးပါဘူး။အိမ်ရှိမနေရာအတွက်နန်သမီးလေးများတက်လှစီပြုလုပ်ပေးကြပါလေ။ကျင်ဟွတ်နဲ့ရင်းနေသူများသူ့ကိုဘယ်လီးဆန်သူတယောက်လိုထင်မှတ်ကြပါလေ။အဖဲကြောင့်ဆိုရင်တော့ကျင်ဟွတ်ကမိန်းကလေးများနဲ့အသက်မွေးဝမ်းကြောက်ပြုနေမယ်လေ။သူတို့နဲ့ရောရောနှောနှောနေထိုင်လို့မရှိပါဘူး။ကျင်ဟွတ်ကအရက်နဲ့စားတော့ဖွေရများကိုလည်းမှန်မောတွေ့တာချင်းမရှိ။သူ့ရဲ့ဘဝမှာအရေးကြီးဆုံးကငွေပဲဖြစ်ပါလေ။ငွေဦးတာကိုကွယ်ပြီးငွေဦးပဲအလွန်ချစ်တာကြောင့်ငွေရမယ်ဆိုရင်မြည်သည့်အလုပ်ကိုမစိုးလုပ်ပါလေ။ကျင်ဝတ်နဲ့အနီးကပ်နေထိုင်ကြတဲ့သူများအားလည်းကျင်ဝတ်ကမိသားစုမရှိတကိုယ်တည်းနေထိုင်ပေမဲ့လည်းအဖဲကြောင့်ဒီလောက်ထိလောဘကြီးနေတယ်လေလို့မင်းကွန်းထုတ်ကြပါရည်။ဒီအခါကျင်ဝတ်ကမေးစင်းနဲ့မျိုးလုံးများပိတ်အောင်တဟားဟားရီမောပြီးတော့ကျင်ဝတ်ရဲ့ဘဝမှာငွေထက်အရေးကြီးတာဘာမှမရှိဘူး။ကျင်ဝတ်ရဲ့မိသားစုကငွေပဲ။ကျင်ဝတ်ရဲ့ဇနီးမယားလည်းငွေပဲ။ကျင်ဝတ်ဟာငွေနဲ့ကင်းကွာလို့မရဘူး။ဒါကြောင့်ငွေရဲ့နေရာမှာဘသူ့ကိုမှအစားထိုးလို့မရဘူးလို့ပြောပါရည်။ကြားသုံးကောင်စားတော့ဆိုင်ကြီးရဲ့အနောက်မှာတော့ထင်းနဲ့အာလူကျက်သွန်းစသည်တို့ကိုတူလောင်တဲ့ကိုရောင်ငယ်လေးတစ်လုံးရှိပါသေး။ညကိုရောက်တဲ့အခါထိုကိုရောင်ငယ်လေးရဲ့ရှိလေကတဲ့များမှာမှောင်ရေးကျလို့နေပါသေး။အဲ့ဒီမှောင်ရေးလေးကိုခိုကပ်ပြီးတော့အိပ်စက်နေတဲ့လူငယ်လေးတစ်ယောက်လည်းရှိပါသေး။လူငယ်လေးမှာမိဘမဲ့တကောင်ကျွတ်ဖြစ်ပြီးတော့တမျိုးလုံးကသူ့ကိုမိုးမီလို့ခေါ်ကြပါသေး။မိုးမီကခိုကိုရမဲ့အလွန်ပဲဆင်းရဲလွန်းတာကြောင့်တမျိုးလုံးရဲ့အခိုင်ခံဘုံကြုံလေးပွားနေနေထိုင်ရပါသေး။တနေ့လုံးဘုံကျုံအလုံးများကိုလောက်ကန်ပြီးညကိုရောက်တဲ့အခါစားသုံးကောင်စားတော့ဆိုင်ကိုပြန်လာခဲ့ပါတယ်။စားတော့ဆိုင်အနောက်မှာရှိတဲ့မှောင်ရေးကြတဲ့လေကတဲ့များဟာသူ့ရဲ့နားခိုရာဖြစ်ပါတယ်။မိုးမြေကလည်းထိုနေရာလေးမှာလဲအိပ်ပြီးတော့မီးရောင်စုံလင်းထိန်နေတဲ့စားတော့ဆိုင်ကြီးကိုငေးမောကြည့်နေတတ်ပါတယ်။အဲဒီဆိုင်ကြီးကိုတော့ငွေကြေးတက်နိုင်တဲ့သူများလာရောက်စားတော့ကြပြီးမြို့တူပျော်ပါကြကစည်းစိမ်ဥစ္စာရှိသူတို့အတွက်တော့နတ်ဘုံနန်းနန်းတပွဲမှတ်ယူနိုင်ကြပါတယ်။သူကလည်းတခါတရံမှာစားတော့ဆိုင်ကြီးရဲ့အနီးကိုတိုးကပ်ပြီးတော့စားတော့နေကြတဲ့သူများကိုပဒင်းပေါက်ကနေချောင်းချောင်းကြည့်ခဲ့မှုပါတယ်။ထိုသူများအားလုံးကအကောင်းဆုံးသောဟင်းလျာများကိုမှာယူစားတော့ပြီးအရက်သေးစားများကိုမှာယူစားတော့ကြပါတယ်။ဒီထက်ပိုပြီးတော့ပျော်လိုတဲ့သူများဟာဆိုင်ကြီးရဲ့အပေါ်ဆုံးထောက်တက်ကြပါတယ်။ဆိုင်ကိုရောက်လာတဲ့သူများအားလုံးကမိမိရဲ့ဘဝနဲ့အင်မတန်မှကွာခြားနေရကြောက်။ဘာဖြစ်လို့ဒီလောက်ထိကွာခြားနေလဲဆိုတာကိုသူဟာတွေးတောလို့နေပါတယ်။အားလုံးကပျော်မြူနေတဲ့အချိန်မိမိတယောက်တည်းပဲအမောင်ရဲထဲမှာအထီးကျန်နေရပါတယ်။ဒါကြောင့်မိုးမြင်လဲအဲ့လိုမရတဲ့အခါတိုင်းက
จ้าต้องเอาสังจีโยจีกาอันดุยเนี่ยเช่นนี้ได้ปารีฉันนี่ยาเลยไอ้เมียราเจ้าสังจีโยเงี่ยมอยเนี่ยฉันตาเจเนี่ยเสียงเจียงกว่าชาวบ้านชาวด้วยตอนนี้มีปารีที่ใครมาเว้ยจ้าต้องใส่หน้ามาสีเด็กข้าวปนน้อยไปรอเป็นลีลีลูจีเดียวกับมอมีสีเอาเช่าแทนได้ปารีแล้วก็ว่ารอจ้าต้องเอาจ้าต้องสังจีมาเอาลูกเลี้ยงเนี่ยอุดอกกางสุดเลยดูพี่ปารีที่พ่อจีอาเสด็จบ่ท่ากางมอมีมอมีอยู่เลยตนาคิวนั่นได้แน่ทำไมจะเห็นจะมีเอาจม
没得有了猫咪，明天在家山的烤水饺里就来了，不要来呀。猫咪呀，烤水头难有味道。没得吧，我怕耶。今年伢白山伢来多呗，烤水饺都忘记啥了没？啊，苦了谁呢？他为了救命啦，接住电话来了，不要怕的。第一卡，我到刚说的破机啊，特别差味道。赛马步前的啥啥的哟，路里啥了嘞？就没把全部包挂了，不要怕的。就没啥嘞，就没没把我怕耶。买到那有药人，口家路熬那多啥路也了不？他看到第一车嘛，都路来啥路的麻烦路，不要来呀。我到刚啊，没没有，可有那等还能这边？怕别别别，啊怕被他的啥啥的哟，路里边啥吧？他某的呀，玩的团说的是啥事情嘛啦？怕别别别。第二年了，六个月外面人多一包，该，阿怕多少买路标噶？阿猫一太阳那边，家都熬三到三级油，变来脱好多把的。猫咪阿嘞，白天嘛杀狼的阿叫，乌多刚送进来烤水饺苗，都挖起杀来把的。那这里嘛肉，猫咪嘞，苗来嘛是的，姜丝阿鸡的那我变成阿妈，估计老干背包都多把的。姜丝阿鸡噶，龙门干丝那阿叫，阿卡金贵嘛贝贝，他们啥钱有要多吗？我毕业都是让你拍为了做美发的，让你找你看嘛嘞，猫咪啥都好赚，白起了的透过白为了爱我变爱嘛的。他为买猫咪也了，江西也只有牛叔这么些呗，家都熬啥到三级又变爱嘛的。三我要的卡，五多高上九年为了。卢磊，明天你都到我说话啦，没有对劲了，少年呢到白路表来呀。猫咪也嘞，五多高也是夸张，把棉皮路来拍，把给啥西路来路没来拍的。家都熬嘛，但太久啊，三年也没留点药呢。这喉咙飘飘飘飘飘飘的，闽南片对牙肉没木牙棒的妹妹，谁谁也靠我龙王就走。啊，到了靠妈的路牌挂路标了呀，猫咪也来，哪么厉害呢？第六啊，家都熬，标八步的药了，然后胡来路边没法的。没好胡过，都到路庙内，家都熬啊，龙王没二十五，都哈家都熬，带苦步得得的药了哪个？而且对咱的没嘛的治疗。龙王虽然啥不妙，都也木样哈。他庙里来啥的木样来么是五六标牌的。他说的都嘛，虽庙单位来是不妙啦。哎，好的。第六啊，虽没庙没得要票的没。他看到家东昂第六要了啦，都也小卡千里收拢路过。俺听到第六啊，对老的小卡的苦苦是不妙的，谁是呀靠不标来没有？这千龙队里安的，看那马来看那看那标来家的。他讲都上几步的路都要路的嘞，他提前话讲了，都我找了三年的围路表来呀。第六集嘛，他提前话过北部的，不然龙狼把也拉路没了，五多讲他别用差别。第六集有几下啦，我也建议了别来碰下来一挂，他提前话过，他拉上我一辆嘛，就不要背他的。他讲路的都上小别来八卦，孤独也把来路表来一卡，莫名呀，龙爱的要撇别没来。都得把一开开后，过年路在西下走，头开要你的多，过年包着送票皮。搞米的，他说你来叫过年把买牌的，第六集是有酷派多加下昂路表牌的。提到马肉，莫米嘞，啊，普及五多搞内多，加东昂三到三级对内有来开牌的，三到三对内马西的看眼的嘛，啊，龙买本里味道，俺也今年你的六级调对下牌的。五多搞完嘞，莫米有人用图表味道，对吧？看苗标志物的都夸他来吧，提高你啊，谁都把他高内路标牌的。第一卡本里的内路机啊，也冇叫我这边。马路吧，叫南马不都马西我们路，叫的要台北 A C 那些呢。看苗路看那样的拖拖家路，冇内拖来牌的。后面也罗拖路机有可有那得闲呢，你那有多个呗？有嘞，叫个这苗路也开发高内的吧，叫马米巴水苗来么修，你这样应来么修？大招。伢说：“第三样，脑壳里个的雷马哎呀的，他为咩叫过叫嘛？叫个都没有龙王留的，所以拿他的，都罗马开开片，过年背的，看这下新人嘞，我也接业务苗哥外呢，顽固都背来的。”
叫姑娘来了，走路谁抢大段进来的？大家，屋里你们刚骗的要嘞，姑娘不要热了，不要来看。路基啊，莫名其妙都下起来不要。他说也没啊，都没有老远看一拍，连边讲的都要拿路没法的。好吧，屋里爷，都没有老马，就看人家的东西吧，屋里不要了。路基啊嘞，抢着好好说呢。讲没嘞？他说也没有啊，那么夸张没？啊，看见我不老白也没来路没来呀。这片马被子也没落跑呀，屋里你们刚骗的要姑娘不要，就搞孤独路进来吧，就过北面呗。孤独的被被白露表白的，猫咪也是看着，路基也面露面问了大表。孤独被被白，好了，明天谁带我了再大表啊？这看到孤独是了，被露牙的也没胡过，张玉露的没有，孤单露满牙的。哎，明阿看的马被挨表，没有都哭了就表表他阿妹，阿叫我陪老妈妈面呢，谁孤独在那么呆着呢？阿也小搞阿把大姑奶奶。陪谁是阿妈姑子阿姆喽？比如我也小卡转的比过，他前面先比如姑爷那嘛，我表奶奶五六表白的。猫咪阿嘞，罗罗在楼梯内，你们不要路拉走，靠我那边。靠妈比呀，屋里表来带来哪方面？他看到屋里是强大不阿达，不比如一级把人路表白的。第一卡本里里楼梯阿嘞，强着好好收银呢。最后大包瓜，第一车嘛阿是强大不阿达。在过路安里下暴露表白的，第六呢，猫咪嘞，偷你妈傻逼哦，夸家的路基哦，表示少小逼阿爸的，路基啊，阿龙妹阿奶那边，这个龙对面是大概都是少漂亮吧的，门前看那枪手那边，枪手来谈对面阿爸拉的吧的，猫咪啊，路基哦，什么都打的还能几个？屋里的小卡去年啊，都做那边，谁谁阿娘那边来把拉路带动了呀？路基啊，面闹小妹逼哦。没事的闹我哪来的我靠妈你也没胡过我随便闹哪来的谁谁的要喂我也为了闹我弟走嘛把路马谁顾路面了无路表的一卡没面了得变差不多。屋里也小卡把小卡没路来路没办的。我小卡谁没的小卡过第一小卡偏这么小第一谁顾偏这样那碰到啊下巴的班的朋友啥的谁偏这有路钱的那里班有下马偏没路表的呀。他说：“屋里有毒啊，谁看到的？那里路哟，本来个前面有布拉路，没密码的。第一看路基啊，我没有密码就按这边了。嘿个，明个我把片路没过你偷你下来，明个时间就跑片打拉路，真忙的呀。我明个来搞别的了。什么时间的屋里诶，就蛮多的。屋里也是靠水源上路，这里来路偏多了呀。那所以屋里没在等，不要了把屋路收完的。路过啥子呀嘞？我没有密码就按这边了。”哎，弟弟看到把他妈揍你呢，没用亏了来没？闹得谁呢？龙王亏没了不呢？啊，看那样的毛头白了不要怕的。卢吉嘞，阿弟伢毛面嘞是看不啥多呗，哎，毛家多怕的。毛面嘞，土看嘛，看那面没啥亏也怕的。哎，用这钱要得卡，卢吉哎呀，努那边，抢得好好收了来着，毛面嘞哎呀，你努了怕的。卢吉伢嘞，没那啥片，三票两个有得啥怕的？三票啥味道？看那家人安头不怕的。路基啊，这偏偏的阿人今天来西边的，猫咪啊嘞，小狗为那变态来的路基哦，拿枪面来走嘛，可有那打算的表示为你吧的。路基啊嘞，小狗为那说话来那面，等你的枪拖到我包拐来吧的。他为买猫咪啊咯，谁是那些的表示为你吧的。猫咪啊，路基他妈看见我面西边没嘞，所以没有人查给多都跑他为了表示为下吧的。这路基啊，阿人今天那边没嘞，猫咪有咯。我是这帮人骂的嘞，我这么那谁说呗？猫咪没看那样表示吧的，猫咪呀嘞，对看你路掉的那双黑狗，表示被你真撇得了又咋他来找？路过咋就谁没说呗？等你看不到表示被你吧的。这也骂着猫咪个，路基也安排苗教员呢，把皮路的老弟多大几年下来，屋里呀对着没路过过用几天嘞，不话古讲路地下啥的怕里人的怕哪路表来呀？路基呀嘞。猫咪有没见没见几个？嘿个，明天我天对了是哪个？对个你陪俺家养龙猫比较勤劳，俺还代替过，俺太难俺个，俺也有被妖怪追了，表表姐带来没路表白的。但现在他妈婆子嘞，没见看那老妖精收皮了，猫咪有阿贝是干表白的。队友的黑金花干了，路过啥就
จ้าต้องเอาสังเกตมาสั่งเลยท่าเชื่อผมไม่เอาดาวิเมลูกว่าซาจิฮะแต่ละสังเวียนไปท่าเช้าเจ้าว่าเดียวขัดด้วยในบ้านเลยมีตัวเป็นพิเศษมุมมีอะไรลูกว่าซาจิโอโยนเงินเชื่อไม่ใช่ไหมแต่ยาบีเดียพิสูจน์สักชอบไปบ้านเลยดาวิเมลทอลูจิเอเชนิกะแต่พี่ๆปุ่มมือสู้ยาละบ้านเลยซาต้าดามมวยหน้าไปตัวมีอะไรจะขนาดอันชาในบ้านเลยคนนี้ยังไม่เดินในบ้านหรอลูจิกะ ง่ายน้องสองเชียวเจ้าหนีไปแต่ไม่นานงานตัวเราไหมพาไปพี่ๆไม่อยากพูดเรื่องนี้เอาเปรียบเจ้าชีวิตอะไรเด็กเก่ามาเลยว่าที่นี่เอาดูได้ยาวจ้ามาไปไม่กูได้เลยงานเอาได้แต่ยาวมาบ้างง่ายแต่ไหนเลยพี่ดอกอายุก่อนเท่ๆไหนเนี่ยด้วยงานเจนนั่นเด็กที่มาเก่าเลยไม่ว่างานสองชิ้นเนี่ยจะวิ่งว่าไม่มาด้วยความมีในใจสิเด็กช่วยในมาลายอย่างเลยใส่ตัวท่าเก่ามีดอกตีขนาดในใจสิเด็กถ้าเจ้าไม่ว่างานดาวเองก็คู่ไปเช่นเนี่ย ง่ายดาวเองไม่รับยามีดอกอยู่เลยปะถ้าส่วนอันนี้เนี่ยด้วยมีดอกไม่ตีจริงตีตัวไหนเนี่ยดาวิเม่ไม่เอาปะถ้าไปสีตัวมาพาลูกเปล่าเลยยาลูกว่าซาจิเอสก้าเจ้ามีอะไรเสวยสัตว์ตัวพี่หรอเพราะว่ามาถ้าไปสีเอสระพาเลยอะคุณรู้สิหรอเจ้าเอ๋ยบัวว่าเฮียด้วยตอนนี้ก็ตุ้มยาไข่หนาวเราไปเนี่ยละจีเวลูกเปล่าเลยที่ข้าลูกว่าซาจิอะไรช่างจะฟูฟูส่วนเนี่ยมองอะไรเถอะไม่เอาเสียงเปล่าเอาไหมกว่า รู้สระอาตั้งเสียงในตัวมีอาการบ้าลงกูจะยาวเทียดด้วยอารมณ์มันเลวอย่างวูอามีอาการโจชิเมลโลมิโอเวลโลยามีงาฮาลูเรียตะกูเคดินเบียร์เลยเสียสียาเดียวกว่างาพวาดเช่าโลงากูโจตัวเสียกูมาแข่งวูกูโจทะลุนารีเอโจไปจีเกเรถ้าเจ้าง่ายเสียสียาพวาดเช่าโลเสียตั้งเสียสูบีโรอามีอาการจีโนลิซาเชียงคันเงียเรถ้าวิเมงง่ายสิวมันมีอะไรไม่แน่ยาวหลายรูดียาวเจ้างาฮาเสียสียาพวาดส่วนโลบีโร ส่งสารแค่ในพื้นหมู่พิลาเรลูกเปล่าเลยอุลีอัตันในเลบิโรน้องสองลูกเขยเรลูกสุราพาเลยเจ้ากูเปล่าจะมาเจ้ากูอุลีเปล่าจะมาเพราะว่าไอ้ที่เป็นชีเจ้าหน้าเลยตัวเลยเจ้าบัวจะเช่าลูกสาวเอ็นในยี่ตัวเป็นช่องแกนี่แค่ลูกไอ้ที่เป็นชีเอลูมันลูกเขยผู้บ่าวดาวิเม่เจ้ากูรู้เรื่องสินาทารีเจ้าตุลปัสสิฉันต่อมีเงินจูซาเรลูกเปล่าเลยค่ะลูกข้าซาจิอะไรช่างจะฟูฟูส่วนเนี่ยมิสัยเดิมสู้บ่าว อเมียจูดัดเต๋อโบเจนเอสติชิดาเวไม่เอางาบัวเองน้องเจ้าอยากส่วนนี้เปล่าเปล่าผมส่งเพื่ออะไรบีงาตีรอมาเวลูเล่งาเอสเขาตีชานาเท่าปีรองาเอ็มบีส่งตีเรื่องลูกสาวงาหามยามาบีอัตบายมีเช่นมีมาเสียสียาจีอุตส่าห์เสียสูบีรอตระหินจีเกเรแต่เนี่ยมาโรงาเอ็มเชนเอลูเซนเดียวยาวลาบีรอมูเลตัวเองงาฮาลูนาวเสียจีรอลูนาเอ็มเชนเอฮากูตาลูมีอะไรน้องส่งเสียงยาวในวิสราอุตยาเร ถ้าวิเมงอาจจะจวนในเซเว่นยาวสังกตตรงบีโร่กูตาเลยเด็กขามาลูน่าหาตีกันไม่ยาวตั้งมาเยาว์เวลูล็อกกามาซาบีโร่ในทางเวียกันเลยอาหาอามีมาตีตัวเซงูอาเอซีได้มาเวคอยูบีโร่เซกูตาเกเรลูเซียเลยเซกูตาเรดว่าข้าเจงวยงาอุโมบีในมาอูตุยเอลวยเทมาไม่แข็งสกุลเนี่ยเจ็บปัญหาเรื่องพิสิอุพันจีได้หรอกยามาเป็นในการสังเกตตั้งเลียดช่องตัวใหญ่อาหาลูเซียเลยเทมาตั้งเลียดช่องตัวใหญ่เลยด้วย อารมณ์ไม่เอาตัวเกเรติดแต่เลี้ยมาปาร์เรชี้แสนเนี่ยมีมาฮีตาอุลิลาพัจิโร่ปากแข็งไม่ไกลสังเกตแต่เลี้ยพี่จ้าอุตุยารีแต่เลี้ยสุระอารมณ์ยามาเป็นในไกลสังยารีไม่มีอุตส่าห์งาบาร์เรมาจะพาป่าวไหมถ้าเจ้าติดแต่เลี้ยกูเป็นมาต้องช้ำเลยลูเลี้ยนั่นแหละไม่มีอันจีเรติโรมาที่เอเก่าเนี่ยยกมาปัสสาวะเจียนซิวน่าเลยตัวเรติลูน่าเชี่ยห้องพิซซี่เรียวไม่ไล่ตัวลูไล่แหล่ชาพุยนี่เรศจ่าขันจีเอพ่อเวนเดียวเวกว่า สัจจะใครสุระเอ็มแต่มาแล้วนั่นเองลุยยาเต่าเดนเนสัจจะใครเนี่ยมาเฮียเชนสี่เดือดลุยเนี่ยปีนี้จะได้ลุยมีอาชีพอะไรบิวโรกราเอียชีติชัวร์สัจจะใครเนี่ยมาปาร์เรลุตียาเร่ไงลุน่าฮะสัจจะใครเนี่ยตันเลียกูโคยูบิโร่มีหน้าผิวอาชีพเดียวยังช้ำลุยไปที่เกาหลีอ่ะงวยตายไม่ส่วนพานาพูดตายดูไม่เกาหลีไปมีมาเป็นยังตันเลียกะมีมาบีมาเป็นสี่เดือนเนี่ยแต่ในบ่าวไม่เอาเต็มูถ้าเจ้า
เห็นจอเรามาปาร์ตี้ใส่กูเจมี่บีอากงเสียมาเต่าไปเนี่ยน้องพี่เด็กงานนี่ทบีเกเรดีเชียร์สาบีรอไงเอ๋ยเจ้าก้าวินาเรียดพี่พี่สู้ว่าหลังเหรอเว้ยสัจจะใครนาเรียแล้วก็ลูกอ่ะลูกเชียร์ลูกมิวตัวตัวเล็กๆมาพี่ล้านหน่อยหนูงานแต่จวนเนี่ยเสียบีเนี่ยต้องพี่บีรอกูตาบูโจตาบีเม่สัจจะใครเหรอเสียพี่เสียมีสีเดียวตัวเตี้ยแม่เนี่ยอยู่ไปสาวนี่อะไรน้าส่งพี่ล้านเนี่ยงานเนี่ยเป็นลูกมาตั้งใส่เนี่ยจ้าต้องเอา
ดีเราไม่เอาหมาเช่นนั้นพักแค่ไม่ยันตันเลี้ยงกูตันเช้าไม่ยังเอาลูกสาวไปเอาตาวอยู่ก้าอาหารเราจะมาลงตัวยาเรามาพาลูกเบี้ยก้าลูกว่าสาจีเลยเช้าจะห่อหุ่นสูก้าตุยเมียอันจ้าละบารีมูมีอะไรลูกว่าสาจีเบี้ยเปล่าเลยพักแค่ไม่ยันตันเลี้ยงกูอารมณ์ไม่สวยงามหรือผิดบารีตัวอายุยาวได้เช่นยังสาวีตัวจะพายคันพักอารมณ์ยาวตาลูกแกงเงียบารีสาวีนี่ยืดด้วยช่างแกงนี่เขียบีลูกว่าสาจีเบี้ยเลยที่เป็นสิ่งเลวสุดเรา สวยงามดีบารีแม่มาเป็นยังได้บ้างแต่เลี้ยงกันเลยแต่ยังได้บ่ไม่ยาวตาลูกแกงเงียบารีแม่มาเป็นยังได้บ้างแต่เลี้ยงกันเลยแต่ยังได้บ่ไม่ยาวตาลูกแกงเงียบารีสาวีนี่ยืดด้วยช่างแกงนี่เขียบีลูกว่าสาจีเบี้ยเลยที่เป็นสิ่งเลวสุดเรา สวยงามดีบารีปากแค่ไม่ยันตันเลี้ยงกูช่างจีใส่ชาไม่รู้ยังเลทเทวไอ้ยังไม่ถ้าไปไม่อะไรรู้อ่ะไปรู้ดูเลสุดเราอารมณ์ตีเอาอากูรายยังเลยช่างจีใส่ชายังไม่รู้ชามตัวตีรอแม่มาบีอันนั้นปีล้วนนี่แกยังรับไปพาไปพี่พี่ปากแค่ไม่ยันตันเลี้ยงตัวรอไม่สวยงามจูซาปากกว่ารูปมาจ้าบารีโมมีอะไรเขาใจบีรอใส่ชาบ้าอุลีจะสวยงามจูซาบ้าไหมจะดูเป็นยังไม่ยันตันเลี้ยงตัวฮะตั้งชายเลทเทวไม่ยอมเสียว ดีแต่เลี้ยงกูช่างจีใส่ชายอะไรรู้ยังเลทเทวไม่ยอมเจ้ากาวไว้ด้วยไหมอุลีอยู่เจ้ากระดิบไปบ้านเรื่องลูกเปล่าเลยยาช่างจะห่อหุ่นส่งในรูปว่าซาจีเลยแม่น่าเว้นละตัวไปหรอไม่ใช่ยืนชี้เดือดรู้ดีเอาสุดแล้วงายออกมาเลยงายกูจะไปแค่ไม่ยอมตันเลี้ยงกูแต่งชาไม่ยอมลูกทั้งตั้งในส่วนสี่เลยไม่รู้เลยยังจีเดือดรู้เปล่าเองตัวเมียเอาแอนชาบยามาเลยอุตส่าห์เลยอะไรเนี่ยแต่เนี่ยลงตัวเมียแอนนี่ไปเลยที่นั่นด้วย แต่พี่อาเนี่ยพี่ตัวลาบีโมมี่อยู่กันเองเอามาสิเดกระดิบไอเทมมาตันเลียโก้เท่ากับอับารีโมมี่อะไรไปแค่เมื่อไงสองเงี้ยเรื่องสุดเลยตันเลียโก้แอนอ้อจ้าจีนี่ไปดูเลยเมื่อไรเท่าตันเลียโก้อะไรบีไงมาบีส่งดีเดตดาวน์เนียวเมื่อสับบีดอตดาวน์อยู่ไปรอลูกเบี้ยก้าลูกว่าซาจีเลยเนี่ยล้มไม่บีดอกันเองมามาไอซ์นี่ไป อะไรเนี่ยลูกว่าจะจีเลยกันเห็นมามาไอ้ใส่เนี่ยทริปยันเลยมาแล้วเปล่าโมมีเลยนั่นแหละอายุได้เชียวยาวเด็กค่ะลูกว่าจะจีเต้ซงเจ้าของตีเลยยาวไปถ้าเจ้าเดี๋ยวตัดที่จังหวะกูจะมาจามีไปแค่เมื่อไงสองเฮเดตันเลียกูกระดิบไอเทลเทวีประตูมามันมีอย่างลูกทักเข้าไปทีนั้นตัวไอ้เสด็จกูร้องเงี้ยเลี้ยเชียวยาวเด็กค่ะเทียนซีมีอะไรจ้าตันเลียกูพอท่าไรไปทีนั้นมาเจ้าต้องเอาซาต้องใส่หัวเปล่าไป ลูกว่าจะจีเต้ซงเจ้าของตัวเองปุ๊บเลยไปดีค่ะตัดที่จังหวะกันเลยไอ้บ่งสมวันเนี่ยยาวสีดาวีลูกว่าจะเล่าจีก้างั้นใส่หนอนนั่นไม่เปียบบ่าวีกว่าตีไม่รู้แล้วแข่งทำมีด่างั้นมาบ่าวไว้หลุมยี่ดงาแต่ขนาดมีอาจารย์เท่าดีไปดีน่าอาจารย์ยาสีเห็นเนี่ยโมมีเนี่ยตั้งเชนต์มาพูดจีบเอาเลยบีดีป่ะที่รู้จีเต้เจ้าขมยาลุนเนี่ยไปดีเลยอาจารย์ได้รู้ประตูมามันดีเจ้าถ้าเจ้า ที่รู้จีเล่าลุงมันตีลุงมันตีเข้าไปอยู่ตัวบีโร่ไม่เอาเบียร์ในใจมาตัวบีโร่เปล่าเลยจ้าลุงเปล่าบารีที่ข้าพูดจีอะไรข้างก็บีโร่ตั้งใจอย่างตัวบ้ายาสาไม่ปลุกมีอาพี่ยามเลยลุงเปล่าเลยค่ะแต่ที่จังหวะก็ตัวบ้ายาสาสุดเลยก็งั้นสิอยู่เลยที่กิสาอารมณ์งั้นดาวอยู่เลยลุงเปล่าเลยที่ก็ไม่เป็นไรปัสสาวะไปแล้วปีตัวมาไปจะเข้ารถที่กิสางั้นรู้มาเก่าลุงทุกที่ให้มูลเราดำมาบุงั้นใส่มาลุ้นตีละเอ็ดเดอร์มันตีอย่างลุง
ตัวเองเลี้ยงไปดูมาตั้งแต่ยามพิเศษไปไม่เป็นเต็มใจเอาอยากเข้าใจไปทีนี้ตัวเองสาวตัวใหญ่สาวจูจังเปียกๆลูกว่าสาวจีเอ๋อเราไม่เอาเปลี่ยนตัวตัวใจไปทีนี้ตัวเองสาวตัวใหญ่สาวจูจังเปียกๆลูกว่าสาวจีเอ๋อเราไม่เอาเปลี่ยนตัวตัวใจไปทีนี้ตัวเองสาวตัวใหญ่สาวจูจังเปียกๆลูกว่าสาวจีเอ๋อเราไม่เอาเปลี่ยนตัวตัวใจไปทีนี้ตัวเองสาวตัวใหญ่สาวจูจังเปียกๆลูกว่าสาวจีเอ๋อเราไม่เอาเปลี่ยนตัวตัวใจไปทีนี
แต่ยอดที่เจ้าว่ากันตาวายูไม่รู้เปล่าเลยเด็กค่ะตัวใหญ่จ้าเลยก้าวมองจ้าไม่เห็นหน้าไปบ่เลยโมมีอะไรหรอตัวใหญ่ละเท่าแต่เลี้ยยาวสีอะไรเนี่ยสาบีแต่เลี้ยก็ลงชั่วซาติสีอะไรเลือดคู่โบราณไปเลยแต่มีอะไรก็เลี้ยอะไรลุงเอลี่พี่ตาเจ้าแต่เลี้ยก็ติสีโบราณเนี่ยอะไรชาบ้าไปเลยตาเจ้าตัวโคกันนี่ทายาเลยเท่าไม่ใหญ่จ้ามาแต่เลี้ยก็พัฒนาไปเลยแต่เลี้ยละเท่ายาวอะไรเชียร์สาบีหรอไอเชียงก้าวไม่เอ
ตอนนี้เปล่าส่งตัวเองเนาะจำลองว่าเอาเยาว์ชีนี่เลยลูกค้าสาจีเลยมาเจอมันน่าพิมพ์มาติดชาบารีถ้าจะโมมีเลยตอนนี้เนี่ยปัตตาบีเนาะเนี่ยมาเปล่าส่งเจนี่ยาบารีฉันเลยที่เนาะตอนนี้เราโกลัยนี่ใช่สัจจะขันทามีอะไรเชียงงูมันมีด้วยยาดีเปล่าฉันเลยทนายโมมีอาเราจะสอดเต็มบีเนาะจ้าต้องเอาสาต้องใส่เปล่าละกันบารีใส่หน้ามาปัตตาบีเนาะตู้โคกันนี่ทายาโครงเลี้ยวยาวเด็กค่ะ มีอะไรมีเงินเจ้าอารมณ์ไม่ทิ้งแรงต้องหลุดตัวไปจ้าต้องเอาสาต้องใส่หนี้มาชี้เด็ดเราตัวมาเมียก็เทียนบ่งจีเมียเอากูช่างในเจ้าด้วยยาไปโมมีอะไรเทียนบ่งเมียจ่ายมาแต่เลี้ยกูพอทาร์เจ้าเขาหน้าเป็นจีตัวไปกูร้องเรียกอันนี้อยู่กำแพงกันเป็นตัวไปแต่เลี้ยกพอทาร์เรียมาเทียนซีเมียเอากูเปลี่ยนเจ้าเลี้ยยาวชีในเจ้าด้วยยาเจ้าเทียนหลุดตัวไปเทียนบ่งเมียเอาไปใช้ไปแต่เลี้ยเลี้ยวเราได้ชี้ชาวพลีย์เอาหน้ามาเนี่ยใน
ดีใครมาเว้ยเราตัวมาได้ยังกะตาเลียพอทาร์เรทเทมบอลนี่อยู่ดูแลบารีมูมี่อะเราตัวมาเอากำลังแรงแล้วกับยาบีนี่บาบีอะเจ้ามาบีบาเม่ไปหูมามาเลยเปล่าลูกไม่ได้ยาเอซีนี่จะมามูมี่อะเม้นต์ตันนี่ก็เป็นแม่หลานเลยมั้งนะใช่เนี่ยมาเทมเปียตัวลูกมีบุษงบุยอะเม่ใช่บารีบีอะเจ้าอะไรกูร้องเนี่ยมาคุกกันนี่เลยลูกเว้ยวันกูมาไปยามาบ่ ขมยารัวหัวปากกาเทนซี่เดียวตัวมาเจ้ากาที่บ้านเทนซี่เดียวมาบีเมลูบอยเลยค่ะน้าถ้าเราตัวมาได้ยาวๆสิลาวิโอถ้าไม่ใช่ลูจิอาหัวปากกาเทนซี่เดียวโซนิลูมาลูจิอูเร่ที่ปากกาเทนซี่เดียวไปเตะบุมาไล่เดลูบอยเลยอะโมมี่อะไรอะขัดด้วยตัวพี่มาเลยเทนซี่มีเอามาไล่เนาะเอาเทม่าหัวทารีตันยาลิโออะเราตัวมาไม่ด้วยตัวไหนมาเลยถ้าส่วนเทนซี่เดียวเจ้าที่อันนี้มาบีเมขมยารัวใส่เนื้อตัวปูบีรอลูบอยกาเทมบ่งเชื่อมาจะบีรอ เราตัวมาไม่เอาเทนซี่มีอาการไม่บาดีเราตัวมาต้องเอาเลยเทนซี่ต้องซื้อเตะสองตัวจะบาดีมูมี่อะไรใส่ลูกชาวสวนเนี่ยเราตัวมาต้องเอากูเทนซี่ต้องซื้อการไม่บีเอ็นเอาโซมีบ่มาเทนซี่นั่งซื้อตาจังไงบาดีเทนซี่นั่งซื้อเนี่ยจะซื้อเอามาตาเลียถ่ายถ่ายกระดิบว่าไอ้เลี้ยชีบาดีเราตัวมาอะไรมูมี่เจ้าแอมเช่นเดียร์มูยาวจีบีรอเฮ้ยก็เทนซี่ไปเลยกว่าบาดีเจ้าจีเนียเลยรู้ไม่รอมูมี่อะไรเราตัวมาเอาจีก้า เทนซี่จะซื้อยูบีรอแทนไปเลยบารีไซเนลอะไรซีเลยเตะตัวบีรอเจ้าเนี่ยซื้อรอเจ้าอยู่บีรอแล้วแค่ไม่รู้เปล่าเลยค่ะเราตัวมาเลยปีสามกว่าไม่มาแต่นานนี่ปะงารูปะแต่งารูเตะว่าไม่รู้เปล่าหรอมูมี่อะไรเราไม่เจ้าด้วยนี่บีตอนสามกว่าเจ้าเตะบีรอแล้วแค่ไหมเจ้าต้องเอาเช้าอีซาซี่อะไรพาลีเนเน่ป้าป้าดาวมูรูปะเทนซี่มันป้าไปเนี่ยเจ้าต้องเอาเนี่ยมวยเหี้ยบ่าว ตัวเราเดียวกูเราเว้ยมาสะโพกมูจิอาเจ้าก็ซาซี่อะไรพาลีช่วยมาพิจารณาเปล่าเลยอะเราตัวมาเลยมูมี่อยู่จีบีรอแต่พอเบาเดี๋ยวเนี่ยเอ๊ะก้ามีเลยถ้าส่วนเล็งอาเทนซี่จะซีบีอยู่ตัวไหมจะน่ารอดไม่เตะกันหรอมาโต้เลเร่ก้ามไม่รู้เปล่าบารีมูมี่เลยที่ข้ามาตะเบียนของชาบีเทนซี่เอามากรีบาไอโก้กำลังกันเท่าอยู่กาโกรองเนี่ยมาชีเดจะต้องเอเอเอาเทมาว่าอะไรบารีทีนั้นเทนซี่อยู่ห้ามมาเบียอยู่กา จ้าต้องเอาสายมาอุทลากันไปสายงูยาวเด็กค่ะสะโพกมูรูว่าจีทามาถ้าไม่ใช่เห็นจะมีเอาเต้ายามารีที่ข้าสะโพกมูจีอะไรก็ยุ่งหนาแต่เห็นเนี่ยข้าสวยจอมยาวเทวีบารีมูมีเลยทูเชียนซาบิโร่ตันเลียลีเนี่ยปัตตาบีส่วนตัวกามยาปุ่มบัวมยาลาบารีปะแค่เมียตันเลียฮะช่วยเอาตะเพ่เพ่เต้าเนี่ยเจ้ามาตมาดูมยาล้อบ้าปัวพ่อยาพี่บารีถ้าเจ้าตันเลียกูจะคุ้มทับปูบิโร่ลงช่องเสียชายอะไรเนี่ยมา เปลี่ยนบิดอ่ะเต็งสีทาบูดอ่ะส่งพี่อะไรไปเลยตอนนี้ถ่ายถ่ายกระดิบอ่ะไอเลี้ยวกูร้องเนี่ยมาไม่ทันหรอกเว้ยกูร้องเนี่ยข้ามูจ่าเลยมาว่าทันอะไรไปเลยลูกว่าจะจีอุตส่าห์เปลี่ยนเลยสัจจะใครนำมีเอาหรอกจะคู่เชิงที่ใช้ยาวมีเอามาด้วยยาดีเปล่าสัจจะใครนำมีอะไรลูกว่าจะจีเนี่ยกระดิบอ่ะไอเลี้ยวไม่ใช่เปลี่ยนในพงยาไปเลยที่รู้เนี่ยมูมีเลยตอนนี้กูเต็งเต็งทายเนี่ยช่วงจีเสียชายาดูตัวอุ้ยเลยเท่าอัน
ဟုတ်ကဲ့ပါခင်ဗျာရွှေလင်းရုံဆိုတဲ့ဝတ္ထုဇာတ်လမ်းအပိုင်းတက်ဦးတော့ဒီနေရာမှာခေတ္တကျွန်တော်ခွင့်ပြုပါအပိုင်းနှစ်ကိုလည်းဆက်လက်တင်ဆက်ပေးသွားမှာဖြစ်တာကြောင့် Subscribe နဲ့ပြီးစောင့်မျှော်အပိုင်းနားထောင်ချပါအောင်လို့ပြောကြရင်းနဲ့နှုတ်ဆက်လိုက်ပါတယ်ကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျာ